యోసేపు కొంత సమయాన్ని గుంటలో వాళ్ళ అన్నలు పడేసినప్పుడు పోగొట్టుకున్నాడు. కొంత సమయాన్ని తన బానిసత్వంలో పోగొట్టుకున్నాడు. కొంత సమయాన్ని చెరసాలలో పోగొట్టుకున్నాడు. తను పోగొట్టుకున్న కాలం అంతా కలిపి దేవుడు ఒక్క రోజులో తను ప్రధానమంత్రిగా చేసి ఉన్నతమైన స్థితిని ఇచ్చిన దేవుడు. నువ్వు కోల్పోయిన కాలాలు, ఒక్కొక్క కాలంలో ఒకటి కోల్పోయావు, ఈ కాలంలో ఒకటి కోల్పోయావు, ఈ కాలంలో ఒకటి కోల్పోయావు. నువ్వు కోల్పోయిన కాలాలన్నీ కలిపి 2026లో దేవుడు వేగవంతమైన ఆశీర్వాదాన్ని మనకు దయచేయబోతున్నాడు. హల్లెలూయా.